আলিফ লাম মিম। আলিফ একটা বর্ণ, লাম একটা বর্ণ, মিম একটা বর্ণ। এক বর্ণয় কুনু অর্থ প্রকাশ করে নি? কর লগে যদি আর কুন্তা না লাগায়, তো কয় কুন্তা কইবো? কর লগে র লাগাইলে আইবো কর। দর লগে র লাগাইলে কইবো দর। মর লগে আকার দিয়া রা লাগাইলে কইবো মারো। ঠিক না, ঠিক না? মারো, দরো মারো। কুরআন শরীফের 29টা সূরার প্রথমে এই জাতীয় বর্ণ আছে। এই বর্ণগুলার নাম আল হরুফুল মুকাত্তাআত। আরবিতে, বাংলাতে ব্যবচ্ছেদ বর্ণ। ঠিক কি না? ঠিক। এই 29টা বর্ণর অর্থ আল্লাহ ছাড়া কেউ জানইন না, নবীও জানইন না। কথাটা বুঝছইন নি? তো কুরআন শরীফ বুঝিয়া নি না, না বুঝিয়া? তে কুল আল্লায় কতটা বর্ণ দিলাইছইন বুঝবার মতো নায়। ইগুন আল্লাহর গেছে কুরআনো না দিয়া আল্লাহর গেছে রাখিলে তো ভালা আছিল, ঠিক নি না? ঠিক না? এর অর্থ অইলো, প্রশ্নর উত্তর, সমস্ত কুরআন বুঝিয়া আর 29টা সূরার প্রথমের বর্ণগুলা আনা বুঝিয়া মানার নাম কুরআন মানা। বুঝাইছি নি? আর কুনু ভেজাল নাই। জালিকাল কিতাবু লা রাইবা ফীহ। জালিকাল কিতাব। জালিকা শব্দর দুই অর্থ, ই কিতাব, কুরআন, আর অউ কিতাব। কিতাবো কুনু সন্দেহ নাই। কিতাব বলতে কুরআন শরীফ। কুরআন শরীফের ফার্স্ট থাকি লাস্ট, এর ভিতরকারে কুনু সন্দেহ নাই। কেউ যদি সন্দেহ করে, ইগু কাফির। ইগু কিতা? কাফির, মুসলমান নায়, কাফির। আচ্ছা, বর্ণ আরবিতে কয় আল হরুফুল হেজাইয়াতি, আর বাংলাতে কয় বর্ণমালা। বর্ণ দুই ভাগে বিভক্ত, স্বরবর্ণ আর ব্যঞ্জনবর্ণ। আর ইংরেজিতে কয় লেটার। লেটার দুই ভাগে বিভক্ত, স্মল লেটার আর ক্যাপিটাল লেটার। ঠিক না, ঠিক না? স্মল লেটার আর ক্যাপিটাল লেটার। জালিকা, ই কিতাব, ই কিতাব কুনু সন্দেহ নাই। নিকট বুঝায়, জালিকা দূর বুঝায়। হি কিতাব কুনখান? ওবা চাও, হি কিতাব কুনখান? আমরার উপরে আসমান সাতটা, কয়টা? খালাকা সাবা সামাওয়াতিন তিবাকা। সাত আসমান তাক তাক, ফুলুর বিশিষ্ট। এক আসমান থাকি আরক আসমানের ডিস্টেন্স, দূরত্ব 500 বছরের রাস্তা। কও সুবহানাল্লাহ। আরো জোরে, আরো জোরে। আসমানো ফালা নাই, খুঁটা নাই, লিন্টার নাই, ভেন্টিলেটর নাই। পীরর বাড়ি যেলা চুরর বাড়ি অইলা, মন্ত্রীর বাড়ি যেলা চৌকিদারের বাড়ি অইলা, বাংলাদেশো যেলা আমেরিকার ডব্লিউ বইস, ডব্লিউ কও না বইস, বইসের বাড়ি অইলা। বেশ কম আছে নি? কি কতজন মানুষ লইয়া বইলাম, মাও করো না, চাও করো না। বেশ কম আছে নি? তোমরা ইয়া আগুইতে না, খালি জাগা ভরতা পারো না ইয়া। খালি জাগার মাঝে শয়তানে ইয়া বই থাকবো। শয়তান বর্তমানে বাংলাদেশো রিটায়ার্ড পেনশন অবস্থায়। আর শয়তানি কাম মানষে করে, শয়তানের ডিউটি নাই। ঠিক না, ঠিক না? লক্ষ্য করো। সাত আসমান, সাত আসমান পাস দিতে পাঁচ সাতা 3500 বছর। এর উপরে বড়ই গাছ একটা। কিতার গাছ? বড়ই গাছের নিকটে আটটা বেহেশত। হিনো বড়ই গাছ কেনে? অনো বড়ই গাছে বড়ইও পুষের না। বড়ই গাছ স্বর্ণের গাছ, রূপার পাতা। ই বড়ই গাছ দিন রাইত 24 ঘন্টা আল্লাহর জিকির করের। আল্লাহু আল্লাহ। আল্লাহ মুখেদি বারইতো নায়, আঙ্গুলি হারাও না কেনে? আল্লাহ মুখেদি বারয়, গান বারয়। আইলায় না রে বন্ধু, খাইলায় না। ও দুঃখে জান বাঁচে না। My dear friend, the long time no send any call. ঠিক না, ঠিক না? আল্লাহ শব্দ মুখেদি বারয় না। লক্ষ্য করো, বড়ই গাছের নিকটে আটটা বেহেশত। প্রতিটি বেহেশতর নাম every Muslim, man and woman, পুরুষ কিংবা নারী, প্রত্যেকের বেহেশতের নাম জানা দরকার না দরকার নাই? তা অইলে বেহেশতের নাম শিখো। 1 নম্বর বেহেশতের নাম দারুল জালাল, 2 নম্বর বেহেশতের নাম দারুস সালাম, 3 নম্বর বেহেশতের নাম জান্নাতুন নাইম, 4 নম্বর বেহেশতের নাম জান্নাতুল মাওয়া, 5 নম্বর বেহেশতের নাম দারুল খুলদ, 6 নম্বর বেহেশতের নাম দারুল কারার, 7 নম্বর বেহেশতের নাম জান্নাতুল ফেরদাউস, 8 নম্বর বেহেশতের নাম জান্নাতে আদন। আটটা বেহেশতের মাঝে ফার্স্ট ক্লাস বেহেশত অইলো জান্নাতুল ফেরদাউস। ইটা ফার্স্ট ক্লাস কিলা অইলো? লিবনাতুম মিন যুহাবিন, লিবনাতুম মিন ফিজ্জাতিন, ওয়া লিবনাতুম মিন জবরজাদিন, ওয়া মিলাতুহা মিন দিহিল মিসকিল আসফর। ফেরদাউস বেহেশতের একটা ইট সোনার, 2 নম্বর ইট রূপার, 3 নম্বর ইট জবরজদ পাথরের, আর মিসকে আম্বর দি আল্লায় গাঁথনি দিছইন। মিসকে আম্বর আতর, 1 নম্বর আতর, গাঁথনি সিমেন্ট নায়। আর ফেরদাউস বেহেশতের সামনে একটা গার্ডেন, গার্ডেন তো বাগান, বাংলাতে কয় বাগান, ইংরেজিতে কয় গার্ডেন, আরবিতে কয় রওজা। আর আমরার দেশো রওজা অইলো ওইটা, উরুস বুরুস, আমসই, বেটি নাচ, বাত্তি জ্বালানি, ঠিক না? ঠিক না? কয়বর পূজা, হাছা না মিছা? উরুস বুরুস করা, গান গায়, বাত্তি জ্বালায়, ঠিক না? ঠিক না? ঠিক। এখন দুনিয়ার যত জিনিস আল্লায় বানাইছইন, বানাইন, ও কইলে অই যায়, কুন ফায়াকুন। তো তিনটা জিনিসরে আল্লায় সেপারেট করি বানাইছইন। খালাকাল্লাহু আদামা বিয়াদিহি ওয়া কাতাবাত তাওরাতা বিয়াদিহি ওয়া গারাসা ফিরদাউসা বিয়াদিহি। আল্লায় মানুষরে বানাইছইন, আদমরে আল্লায় কুদরতের আত দি। কও সুবহানাল্লাহ। আরো জোরে, আরো জোরে। কি ছোট অইছে? আল্লার আত দি বানাইছইন মানুষ। তৌরিত কিতাব আল্লায় নিজের আতে লেখছইন। আর ফেরদাউস বেহেশতের সামনে একটা বাগান, ই বাগানর ফুলের গাছ আল্লায় নিজের আতে লাগাইছইন। কেনে লাগাইছইন? আমার গুলাম অকল বেহেশতো আইবা, আর চেয়ারো বইয়া ফুল বাগানর সুবাস, বাগান ফুলের সুগন্ধ। আমরার দেখো দেশো নানি, আমরার দেশো দেখইন নানি, খালি লাল গুলার শুভেচ্ছা বিয়াত, ঠিক না? ঠিক না? পাগল শুভেচ্ছা লাগি। এখন আর ফেরদাউস বেহেশতের সামনে গার্ডেন, বাগানের ফুলের গাছ আল্লায় নিজের হাতে লাগাইছইন। ফুল ফুটে কুনানো কেউ জানে না। ফুল ফুটে, ফুল ফুটে বাগানে, প্রেম হয় গোপনে, কুরআন মানো জীবনে, বেহেশত পাবে মরণে। প্রেম কিলা গোপনে? চুপে চুপে উঠো তুমি, রাইত যাইছে চলিয়া, জায়নামাজে করো জিকির, আল্লাহ আল্লাহ ডাকিয়া। আল্লাহ আল্লাহ জিকির যখন করিবে, কলবের তালা নিশ্চয় তোমার ধীরে ধীরে খুলিবে। কলবের তালা যখন তোমার খুলিবে, প্রেম সাগরের ঢেউ তরঙ্গে সাঁতার তুমি কাটিবে। ওইটা অইলো প্রেম, ভালোবাসা। আর আমরার দেশের ভালোবাসা প্রেম বাগাই আনতো কি? এ প্রেম না গুন্ডামি? মতির কদর বাদশা জানে, আরো জানে জৌহরি। ফুলের কদর ভমর জানে, আরো জানে ফুলপরি। চামড়ার কদর চামার জানে, ঠিক না? ঠিক না? চামড়ার কদর চামার জানে, হুলস খেতার মশরি। হুলস কই দেখে? খেতা তার। চামড়ার কদর চামার জানে, হুলস খেতার মশরি। গাঞ্জার কদর বন্ডায় জানে, গুন্ডায় জানে গুন্ডামি। আর আমরা মুসলমানে জানি মুসলমানি। লা ইলাহা ইল্লাল্লাহ। জুরে। লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহ। বিমান চলে না পাইলট ছাড়া, মানুষ চলে না রুহ ছাড়া, দুনিয়া চলে না আল্লাহ ছাড়া। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। ওটা লাঠি লইয়া যাও, আর মোল্লা পঞ্চরে বাড়িয়ে অনো ওয়াজ ভিতরে ঢুকাও। সরকারি খানি খাইতায় আর সরকারি ঘুরাইতায়। লক্ষ্য করো, আপনারা আমার বায় চাও, আমি চাইমুনে আপনারার বায়। নেগেটিভ পজিটিভ মিল থাকতে অইবো, ঠিক না? ঠিক না? এখন 7 নম্বর বড়ই গাছের উপরে মক্কার ঘরের মতো এক ঘর, সুজা সুজা, 500 বছরের উপরে মক্কার ঘরের সই সই। ইটার নাম বৈতুল মামুর। আমরা মানুষে মক্কাত গিয়া তোয়াফ করইন, আর ফিরিস্তা অকলে বৈতুল মামুরো চতুর্দিকে তারা তোয়াফ করইন। দুনিয়া সৃষ্টি থাকি লইয়া, ই ঘর যেদিন বানানির থাকি লইয়া, ফিরিস্তা অকলে কুনা থাকি তোয়াফ শুরু করছইন। পয়লা বাড়ি যারা দিছইন, দ্বিতীয় বাড়ি তারার এখনো আসে নাই। কও সুবহানাল্লাহ। তা অইলে কত ফিরিস্তা অকল আল্লাহর জিকির করতিরা, ঠিক না? ঠিক না? আর আমরা তিনতলাত বইয়াও জিকির করে না, লামা কাজি থাকিয়াও করে না, উবর কাজি থাকিয়া পারে না, পেট মুটা কইরাও করে না। হাছা না মিছা? খাইতে খাইতে পেট বানাইছে 5 নম্বরি ফুটবল। মাতো না কেনে? এরপরে নিচে 144 লাগাই। এক বেলা খাইতো, দুই বেলা খাইলে, তিন বেলা খাইলে মরে। ঠিক না, ঠিক না? 142 লাগাইছে। রিজিকের মালিক কে? ইজ্জতের মালিক কে? লক্ষ্য করো, এর উপরেদি আরশে আজিমর সিঁড়ি আরো 500 বছর। এর পরে অইলো আরশে আজিম, আরশে আজিম। ভিতরে কুরসি, কুরসি অর্থ চেয়ার। ইংরেজিতে কয় চেয়ার, বাংলাতে কয় কেদারা, আর আরবিতে কয় কুরসি। আল্লাহর ই চেয়ার, ইটা কুরসি কত বড়? আল্লায় কুরআনের মধ্যে ই চেয়ার কুরসির ডেফিনেশন করেছেন, বর্ণনা দিছেন। وسع كرسيه السماوات والأرض। সাত আসমানরে পাশাপাশি রাখলে যত লম্বা হবে, সাত জমিনরে পাশাপাশি রাখলে যত লম্বা হবে, সাথে সাথে 14 মিলাইয়া টোটাল প্লাস যত হবে, এর চেয়ে কোটি কোটি গুণ বড় আল্লাহর কুরসি। কুরসি বাদে কলম, কুরসি বাদে চেয়ারো বইয়া কলমের কাম নাই নি? কলম। মক্কার কাফির অকল, সন্ত্রাসী দল, আবু জাহিল, উতবা, শয়বা, বড় বড় শয়তান অকলে নবীজিরে ডাকইন পাগল, মজনু। কিতা ডাকইন? মজনু। আর ডাকইন জাদুঘর। আর ডাকইন গণক। তিনোটা নাম বালা নি? ডাকইন রসুলরে মজনু, আর ডাকইন জাদুঘর, আর ডাকইন গণক। রসুল পাগল নি? মজনু আরবিতে, বাংলাতে পাগল, ইংরেজিতে কয় ব্রেইনলেস। কিতা লেস? ব্রেইনলেস। ঠিক না, ঠিক না? আল্লাহর নবী চিন্তা করইন, আল্লায় নবী বানাইয়া পাঠাইলা, কিতাব দিলা কুরআন, কিন্তু মক্কার বড় বড় সন্ত্রাসী আমারে পাগল ডাকে, মজনু ডাকে, জাদুঘর ডাকে, গণক ডাকে। আল্লাহর নবীর চেহারা কিছু পরিবর্তন। আল্লায় নবীজির চেহারা বায় চাইয়া মনো দুঃখ আইছে, দুঃখ লাগে না নি? বন্ধুর লগে বন্ধুর যদি বেড়াছেড়া লাগি যায়, দেখলে বালা লাগে না? তে কইবো, "মুখখান লইয়া আও রে বা বন্ধু।" ঠিক না, ঠিক না? নবী যখন চিন্তা করেন, আল্লায় কইন, "জিব্রাইল, ও জিব্রাইল।" আল্লাহ কিতা বলে, "এই মুহূর্তে চলে যাও, আমার নবীর চেহারার মধ্যে কিছু পরিবর্তন, ভালো লাগে না আমার। নবীজিরে গিয়া জানাও, কইয়া দেও।" ইয়া আল্লাহ। গিয়া কইলা, কথাটা বুঝাইছি নি? লক্ষ্য করো। জিব্রিলের পাখা কয়শো? 600। কয়শো? জিব্রাইলের পাখা কয়শো? 600। একটা পাখার ডিস্টেন্স দুনিয়ার পূর্ব থাকি পশ্চিম পর্যন্ত অতখান লম্বা। একটা পাখা যদি জিব্রাইল বাড়ি মারইন, সাত আসমান সাত জমিন, ঠিক না, ঠিক নায়? সাত আসমান সাত জমিন, হিমালয়, মেঘালয়, যত আছে দুনিয়ার সব কিছু ভাঙ্গিয়া চূর্ণ বিচূর্ণ হবে। আমেরিকার Pentagon twin tower ভেঙ্গে চূর্ণ বিচূর্ণ হবে। জিবরিল আইয়া কইন, "আসসালামু আলাইকুম ইয়া রাসূলুল্লাহ, আপনারে মক্কার কাফির অকলে সন্ত্রাসী ডাকে, পাগল ডাকে, মজনু ডাকে, গণক ডাকে। আল্লায় আমারে পাঠাইছইন, নুন ওয়াল কালামি ওয়া মা ইয়াসতুরুন। কলমের কসম গো নবীজি, কলমে যে সেন্টেন্স লেখে লাইনের কসম। মক্কার কিছু সন্ত্রাসী আপনাকে পাগল ডাকে, আমি আল্লায় আপনার সার্টিফাই করলাম, "মা আনতা বিনি'মাতি রাব্বিকা বিমাজনুন।" আপনে কখনো পাগল নায়। এইবার রসুল হাসেন, যেহেতু আল্লায় আমার ব্রেইনের সার্টিফাই করছেন, আমার ব্রেইনো কুনু নো প্রবলেম, কুনু সমস্যা নাই। কিতাব দিছইন কোরআন, ঠিক না ঠিক নায়? নবী খুশি না বেজার? এর বাদে বোর্ড, এর বাদে বোর্ড। আমরার দেশো, সারা বিশ্ব বোর্ড আছে না নি? Black board, school, college, মাদ্রাসা, medical college, varsity, university, ঠিক না? বোর্ড আছে না নি? ইটা কি জাত board? Black board, ব্ল্যাকুন কালা। আর এর উপরে দি বোর্ড, বোর্ডের নাম বোর্ড, ইটা অইলো white board. White অর্থ সাদা, সাদা রঙের নুরানি বোর্ড। হি বোর্ডের মাঝে কুরআন শরীফ লেখা, "বাল হুয়া কুরআনুম মাজিদুন ফি লাউহিম মাহফুজ।" 30 পারা কুরআন শরীফ আল্লায় সংরক্ষণ করিয়া থইছইন হনো। হি কুরআন আর ই কুরআন, এক কুরআন না দুই কুরআন? এক কপি থইছইন হনো আর এক কপি দিছইন আমরার নবীজির মাধ্যমে পাঠাইছইন। এরলাগি জালিকা শব্দ অউ কিতাব, কুরআন আর হউ কিতাব। হাই! অগুর তাবা দে, ও খাসি বাসুর। কথাটা বুঝাইছি নি? কুরআনো কুনু সন্দেহ নাই। কিতাব কারে কয়? কিতাব অর্থ কুরআন শরীফ। আমরার মাদ্রাসাত কিতাব পড়া অয় না নি? কুরআন শরীফ পড়া অয়। আর কুরআন বুঝাইবার লাগি কিতাব নবীজির হাদিস পড়া অয়। ঠিক না, ঠিক না? আচ্ছা, তাইলে এই মাদ্রাসার এক সম্পর্ক ডাইরেক্ট আরশে আজিমের লগে, এক তার হনো ফিট, আর আরক গেছা ফিটিং করা নানি মদিনা মনোয়ারার সাথে। ক লাইন, ক লাইন। আর আমরার দেশো কত লাইন কয়, "বাবা ভান্ডারি, লাইন ছাড়া চলে না রেলগাড়ি। আগে চলে ভান্ডারি, পরে চলে গাঞ্জারি।" ঠিক না, ঠিক না? গাঞ্জা খায়, গাঞ্জা খায়, গাঞ্জা। পীর সাব, নমাজ নাই, রোজা নাই। গাঁজা আফিং মদ খাইয়া, বেটি নাচ 10 পাঞ্জা দিয়া। লাল কাফির সে পীর সাজিয়া, ওই চুরারে চিনছো নি? এ চুর। ঠিক না? জটা রাখিয়া পীর সাব। জটা মটা রাখিয়া যদি, ওগুরে দুইটা তাবা দে, ওগুরে। তাবা দে, তাবা দে। পাতলা করে। জটা মটা রাখিয়া যদি পীরো বাজাইতো, বেড়া বেড়ি সবার আগে পীর অইতো। গাত গুত কইরা যদি পীরো বাজাইতো, গালু বেঙে সবার আগে পীর অইতো। লাল কাপড় গুঙ্গুর দিয়া পীরো বাজাইতো, দৌড়ের গুলা সবার আগে পীর অইতো। ঠিক না, ঠিক না? আল্লাহর জিকির আমরা করতাম। চুপে চুপে উঠো, আল্লাহর জিকির করো। মরণের দিন আসবে না, আসবে না? মাটির বাড়ি, মাটির ঘর, মাটির হবে বিছানা। আইছি একা, যাইব একা, সঙ্গে তো কেউ যাবে না। বাবা গেছেন, দাদা গেছেন, সবাই যাচ্ছেন চলিয়া। আদরের সন্তান যাবে, আব্বা আব্বা ডাকবে না? কাফনের কাপড় পরাইবে, এ কাপড় তো থাকবে না। ধনী থাকো, গরিব থাকো, আজরাইল কাউকে ছাড়বে না। আজরাইল কেউরে ছাড়বো নি? ছাড়বে না। আজ ভি জানা, কাল ভি জানা, জানা এক দিন হোগা। আজ ভি মরনা, কাল ভি মরনা, মরনা এক দিন হোগা। একদিন মরা লাগবো না নি? কেউ সঙ্গে যাবে না। ইউনুস নবী জিকির করেন মাছের পেটে বসিয়া। ইউনুস নবী জিকির করেন মাছের পেটে বসিয়া। ইব্রাহিম নবী জিকির করেন নমরুদের আগুনে বসিয়া। আমরা সবাই জিকির করি ওয়াজ মহফিলে বসিয়া। কও আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ। জোরে, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহ আল্লাহ যত জপবায়, যত ডাকবায়, যত করবায়, ততই স্বাদ লাগবো, মজা লাগবো। জিফরা বালা থাকলে দুপলা বনো যদি বেটি রাইন্দা দেয় বাজা করিয়া, কয়, "আমরার ঘরর বেটি আনা তেলে চালন রান্ধে, তেল তেলি করে।" ঠিক নি না? ঠিক নি না? ঠিক। আর ইমান যদি মজবুত থাকে, আল্লাহ আল্লাহ তুমার স্বাদ লাগবো। ঠিক না? ঠিক নায়? ইমান মজবুত অইতে অইবো। কবর দেশে যাইতে, বিদেশ যাইতে অইলে পাসপোর্ট লাগবো। কিতা লাগবো? আর লাগবো ভিসা। কবর দেশে যাইতে অইলে ইমান নামের পাসপোর্ট লাগবো, আর আমল নামের ভিসা। ইমান নামের পাসপোর্ট, আমল নামের ভিসা লইয়া যখন হাজির অইবা শাহী দরবার আল্লাহর, আল্লায় কইবা, "গোলাম রে, দেখি তোর আমল নামা দেখা।" দেখা মাত্র ইমান আমল আছে, সব সঠিক। আল্লায় সিগনেচার করি দিবা, মঞ্জুরির দস্তখত, অ্যাকসেপ্টেড সিগনেচার, মঞ্জুরির দস্তখত। ঠিক না? ঠিক না? মঞ্জুরির দস্তখত। ভাই বন্ধুরা, আমরার লগে আছইন নি না আছইন না? আমরার লগে আল্লাহ আছইন নি? কুনানো আল্লাহ বা চাও, "ونحن أقرب إليه من حبل الوريد।" আল্লাহ বলেন, ওই যে তোমাদের এইখানে মোটা একটা রগ আছে না নি, গর্দনাত, অউ রগ যত নিকটে, আমি আল্লাহ এর চেয়ে আরো নিকটে আছি। وفي أنفسكم أفلا تبصرون. وفي أنفسكم أفلا تبصرون. আল্লাহ বলেন, আমি তোমাদের মধ্যে আছি, তোমরা আমাকে কেন দেখো না? আমার মাঝে তুমি আছো, পাই না খুঁজে নিরঞ্জন। শাহরগ থেকে কাছে আছো, কলবেতে তোমার আসন। তুমি তো অন্তর্যামী মহারাজের মূল মাজন। কাউকে হাসাও, কাউকে কাঁদাও, কাউকে বানাও প্রেম মগন। কত অচেতনকে দেও চেতনা, অন্ধজনকে দেও নয়ন। প্রেম বাগানে ফুল ভরে দাও, খুলে দেও প্রেমিকের মন। দৃষ্টিতে আমাকে দেখো, দেখছি না যে কি কারণ। তোমার বিচ্ছেদ সয় না প্রাণে, আশিকগণকে দেও দর্শন। ঠিক না? ঠিক নায়? মুরাকাবা মুশাহাদায় রিয়াজত করিবে, মাথার উপর জানালাতে উকি দিয়া দেখিবে। সাগরেতে জোয়ার আসলে খাল বিল ভরিবে। ঠিক না? ঠিক না? সাগরেতে জোয়ার আসলে খাল বিল ভরিবে। কলবের তালা খুইলা গেলে প্রেম সাগরে ভাসিবে। শরীয়ত ছাড়িয়া মারফত কোন পাগলে বলিবে। শরীয়ত ছাড়িয়া মারফত কোন পাগলে বলিবে। এক অপরের ভিন্ন নহে মূলে এক পাইবে। ঠিক না? ঠিক নায়? আল্লাহর গোলাম যখন জায়নামাজো বইয়া জিকির শুরু করে, লা ইলাহা, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা। আল্লাহ রব্বুল আলামিন আরশের নিচে 6 লক্ষ ফালা লাগাইছইন, কিন্তু একটা ফালা কুনু দুনিয়ার কেউ লড়াইতো পারবে না, একমাত্র মুসলমানের ক্ষমতা। যখন জায়নামাজো বইয়া লা ইলাহা ইল্লাল্লাহ শুরু করে, ফালাগুলা লড়ে। আল্লায় কইবা, "ফিরিস্তা অকল, ই ফালাইন্তে লড়ে কেনে? রিপোর্ট কর, দেখো চাই কিতা, ইনকোয়ারি করো।" তারা কয়, "আল্লাহ, তুমার বান্দির ঘরো বান্দির বাইচ্চাইন জামেয়া মোহাম্মদিয়া মাদ্রাসার ওয়াজ মাহফিলো বইয়া তারা লড়ায়। ও ফিরিস্তা অকল, ইতায় কেনে লড়ার, ইতার মাথার দোষ ধরছে নি?" বুলে, "না আল্লাহ, তারা তারার জীবনের গুনা মাফ চায়। জীবনের গুনা মাফ না দিলে লড়ানি তারা বন্ধ করবে না।" আল্লায় বলেন, "ফিরিস্তা অকল, তোমাদের উপস্থিতিতে আমার গুলাম অকলরে মাফ করিয়া দিলাইলাম।" ইন্নাহু হুয়াল গাফুরুর রহিম। আল্লাহ গাফুরুর। কিতাব কারে কয়? কুরআন। আর আরব দেশো কিতাবরে কয় চিঠি, লেটার। কিতা কয়? চিঠি। কিতাবরে কয় লেটার, চিঠি। আর ইখানো কিতাব বলতে কুরআন শরীফ। কথাটা বুঝাইছি নি? সুলেমান আলাইহিস সালাম নবী ছিলেন, বাদশাও ছিলেন। নবী ছিলেন, বাদশাও ছিলেন। আচ্ছা, নবী ছিলেন, বাদশাও ছিলেন। রাষ্ট্রপ্রধান এক দেশ থাকি আরো দেশো সফরো যাইননি? মাতো না কেনে? প্রত্যেক দেশের রাষ্ট্রপ্রধান, prime minister, president রাষ্ট্রীয় কাজে এক দেশ থাকি আরো দেশো যায়। সফর সঙ্গী সঙ্গে থাকে না নি? থাকে। এখন, জি? মাশাআল্লাহ, 2 মিনিট। আজানের টাইম গেছে, আর লম্বা করা অইতো নায়। আপাতত অনো দোয়া কইলে মানষে তো উজু উজু করতা না নি? মাশাআল্লাহ, মখতসরে মুনাজাত। সাল্লাল্লাহু আলা সাইয়্যিদিনা মাওলানা মুহাম্মদ ওয়া আলা আলিহি ওয়া সাহবিহি ওয়াসাল্লাম। আল্লাহুম্মা আমিন। اللهم أعني على ذكرك وشكرك وحسن عبادتك. اللهم وفقني لما تحب وترضى من القول والعمل والفعل والنية والهدي، إنك على كل شيء قدير. আল্লাহ, আমরার পক্ষ থাকি লক্ষ কোটি সালাত আর সালাম সোনার মদিনাত নবীজির রওজাত পৌঁছাই। আয় আল্লাহ, আয় আল্লাহ, আমরা যত গুনাহ করছি সমস্ত গুনাহ মাফ করো। আল্লাহ, আমরার আদরের মা বাপ কবরের গাড়াত, আল্লাহ, رب ارحمهما كما ربياني صغيرا. আল্লাহ, আমরার মা বাপে যেলা আমরারে ছোটবেলা মায়া করছইন, তারারে অইলা কবরো মায়া করো। আয় আল্লাহ, মাদ্রাসার জরুরিয়াত তুমার ভান্ডার থাকি পুরা করো। আয় আল্লাহ, যারা মাদ্রাসার মুখ দি, টেকা দি, পয়সা দি সাহায্য করন করতিরা, দুনিয়া আখেরাতে সাহায্য কইরো। আল্লাহ, আজকের জলসারে তুমি কামিয়াব করো। আয় আল্লাহ, হর কিসিম আসমানি জমিনি বলিয়াত থাকি হেফাজত করো। আয় আল্লাহ, অনেক বাচ্চা কাচ্চা বিদেশ, তারারে হেফাজতে রাখো। আয় আল্লাহ, আয় রব্বুল আলামিন, অনেক বাচ্চা কাচ্চা খপ্পরের আতো, আল্লাহ রে উদ্ধার করিও। আয় রব্বুল আলামিন, আয় আল্লাহ, اللهم لا تقتلنا بغضبك ولا تهلكنا بعذابك. আল্লাহ, গাড়ির তলে ফালাইয়া, পানির তলে ডুবাইয়া, সাপ বিচ্ছু দি কাটাইয়া, খালের ফারো, বিলের ফারো, অর্ধাঙ্গী প্যারালাইস দিয়া, ঘরবৈঠি বানাইয়া, হসপিটালের অপারেশন রুমো নিয়া, আমরার বউ বিবি বাচ্চা কাচ্চা আত্মীয় স্বজনের কেউ তুমি মউত কইরো না। আল্লাহ, কলিমার সাথে আমরার মউত কইরো, ইয়া আল্লাহ। আসমানের বালা আসমানো উঠাও, জমিনের বালা জমিনো দোসাইয়া দাও। আমিন برحمتك يا أرحم الراحمين.